Twang on twang. Okay. Okay, cut. Jom buat yang semak sana je. Oh, jom anak cuy tham kerem dan bong tik nak. Cak bong. Akon. Bong, lấy của bố mẹ em ạ, ba này nè. Thầy ấy, ngày này ngày chân ta. Ngày này ngày chân. រៀងរាល់ថ្ងៃច័ន្ទប្រាប់ប្រម៉ូកូនមយូរ៉ាដេនឹងទទួលបានការបញ្ចុះតម្លៃ $1 រៀងរាល់ការទិញទំនិញចាប់ពី $3 ឡើងដោយមិនកំណត់ចំនួនដងនៃការទិញជាពិសេសអ្នកទាំងអស់គ្នានឹងទទួលបានការដឹកជញ្ជូនហ្វ្រី